알레르기 비염에 좋은 차를 소개해 드릴게요. 체온이 1도 올라가면 우리 몸의 면역력은 2배, 3배 올라가는데요. 면역력이 올라가면 당연히 알러지 반응을 이겨내는데도 도움이 되겠죠. 그래서 몸을 따뜻하게 해주는 도움이 됩니다. 안녕하세요. 상쾌한 의사 김성찬입니다. 오늘의 주제는 알레르기 비염입니다. 왜 환절기가 되면 코가 간지럽고 재채기가 나고 콧물이 쏟아질까? 이런 생각 해보신 분들 많으실 거예요. 특히 요즘 같은 환절기 콧물이 주룩주룩 재채기가 나오면서 고생하시는 분들 많으시죠? 추우면 춥다고 코가 막히고 날씨가 좀 풀리면 미세먼지가 심해지면서 그것 때문에 코가 더 불편한 분들이 많으세요. 우리나라 인구의 5에서 20% 정도가 알러지 비염 때문에 고생한다는 통계가 있는데 상당히 많은 분들이 알러지로 불편하신 셈이죠. 알러지 비염의 주요 증상은 코막힘, 간지러움, 콧물, 재채기죠. 증상이 심한 분들의 코안을 내시경 촬영을 해보면 이렇게 생겼어요. 점막이 부어서 코뼈와 맞닿아서 코 안 공간이 상당히 좁아져 있는 거죠. 일단 이런 증상이 심할 때 당장 증상을 완화시키려면 어떻게 해야 할까요? 전에 영상에서도 말씀드렸지만 코가 막힐 때는 뒷목, 어깨를 확인해야 한다고 말씀드렸죠. 밤에 너무 코가 막혀서 잠을 못 자고 밤을 새는 경우들이 많은데 그럴 때는 뒷목, 머리에 아이스팩을 30초에서 1분 정도 대주면 코가 뚫린답니다. 낮에 코가 막힌다면 뒷머리 마사지 또는 목 옆을 만져보면 경추, 즉 목뼈가 만져지는데 여기를 살살 마사지해도 많은 도움이 됩니다. 알러지가 심할수록 이 부위를 만지면 아프실 거예요. 그래서 부드럽게 살살 해주시는 게 중요해요. 그러면 왜 이렇게 아이스팩을 대고 마사지를 해주면 일시적이나마 코가 뚫릴까요? 그 이유를 말씀드릴게요. 우선 코막힘, 재채기, 콧물이 왜 날까요? 일반적으로 알러지의 원인으로 알려진 꽃가루, 진먼지 진드기, 반려견, 반려묘의 털 등이 있으면 증상이 심하다는 걸 알고 계실 거예요. 근데 가족 구성원 중에서도 똑같은 환경에서 나는 증상이 심한데 다른 가족은 멀쩡한 경우가 많거든요. 그건 누구한테는 먼지나 반려견 털이 알러지로 작용하고 다른 분에게는 작용하지 않는 걸까요? 일반적으로 콧물, 코막힘, 재채기는 방어작용이에요. 의아하시죠? 말 그대로 외부 바이러스원이나 알러지원이 우리 몸으로 침투하지 못하게 콧물로 씻어주고 코안을 급격히 부풀려서 외부의 찬 공기는 따뜻하게 데워주고 뜨거운 공기는 식혀주고 건조한 공기는 적절히 습도를 조절해서 폐가 직접적으로 손상을 입지 않게 도움을 주는 것이고 재채기는 외부로 뱉어내는 역할을 하는 것이죠. 그럼 특히 알러지 반응이 심한 분들은 신경의 과민 반응이라고 이해하시면 돼요. 우리 몸의 모든 신경은 뇌에서 시작하여 척추로 다 퍼지는데 얼굴로 가는 신경들은 상위경추, 즉 윗목에서 다 얼굴로 가거든요. 그러면 그 신경들이 근육이나 인다의 긴장으로 눌리거나 압박을 받으면 얼굴 어디서든 그게 코가 됐든 눈이 됐든 귀가 됐든 과민한 반응으로 나타날 수 있는 거죠. 이런 원리를 알면 단순히 코안 또는 코 주변만 치료한다고 알러지 비염이 좋아지지 않겠죠? 그래서 전체적인 뒷목, 어깨, 얼굴 상태를 살펴봐야 한다는 거예요. 우리가 병을 치료할 때 치료를 잘하는 것도 중요하지만 그것보다 더 중요한 것은 악화시킬 수 있는 행동이나 습관을 피하는 거예요. 그러면 알러지 증상을 심하게 하는 습관은 무엇일까요? 제일 안 좋은 것은 술입니다. 술은 비강 내 혈류 순환을 활성화시켜서 코가 더 막히고 간지러움도 더 심하게 하는 작용을 합니다. 술 먹고 잠든 날 아침에 일어나면 목이 너무 아프거나 칼칼한 느낌 느껴지는 분들 많으실 거예요. 코가 막혀서 입을 벌리고 잠든 경우인 거죠. 그리고 매운 음식, 매운 것 먹으면 콧물이 더 나오고 불편해지잖아요. 너무 자극적인 음식들은 피하는 게 좋습니다. 오늘의 상쾌 팁! 알레르기 비염에 좋은 차를 소개해 드릴게요. 체온이 1도 올라가면 우리 몸의 면역력은 2배, 3배 올라가는데요. 면역력이 올라가면 당연히 알러지 반응을 이겨내는 데도 도움이 되겠죠. 그래서 몸을 따뜻하게 해주는 계피차, 생강차도 도움이 되고 근육을 부드럽게 풀어주는 대추차도 도움이 많이 됩니다. 제가 알려드린 차, 마사지법으로 생활관리 잘 해주시고 그리고 절대
약물에만 의존하지 않고 제대로 된 코 치료로 알레르기 비염에서 탈출하세요. 매년 환절기마다 반복되는 불편함에서 그 악순환의 고리를 끊어내면 새로 태어난 것처럼 삶의 질이 좋아지고 꽃가루가 날리는 봄이, 날씨가 추워지는 가을이 더 이상 두렵지 않게 됩니다. 감사합니다.